హాయ్ అండి అందరికీ. ఈరోజు మీతో ఒక మంచి హెల్త్ టిప్ షేర్ చేసుకుందామని వచ్చేసానండి. చిట్కా అనేది పాతదే కానీ చాలా మంచిగా యూజ్ అవుతుందండి. వర్కింగ్ కూడా అలానే బాగుంటుందండి. ఎందుకంటే మా పిల్లలకి నేను ఇప్పటికీ ఇలానే చేస్తూ ఉంటానండి. ఏం లేదండి, చిన్న గిన్నెలో ఒక 1 or 2 స్పూన్స్ వాము తీసుకొని మంచి అరోమా స్మెల్ వచ్చే వరకు దూరగా వేయించుకోవాలండి. వేయించుకున్న తర్వాత దానిని ఒక చిన్న కప్లోకి తీసేసుకొని పక్కన పెట్టుకోవాలండి. కొద్దిగా వేడిగా ఉన్నప్పుడే ఆ దాంట్లోకి పసుపు అనేది యాడ్ చేసుకోవాలండి. పసుపు ఎందుకంటే అది యాంటీబయాటిక్ కదండి, అందుకనేసి కొద్దిగా వేడి మీద యాడ్ చేసుకుంటే మనకు ఆ పసుపు అనేది వాముకి పట్టేస్తుందండి. కొద్దిగా పట్టుకుంటే అది పొడి పొడిగా రాలిపోదండి. ఇలా కలుపుకున్న తర్వాత అండి ఒక చిన్న బనియన్ క్లాత్ పొడవుగా కట్ చేసి తీసుకున్నానండి నేనైతే. మీకైతే దొరికినట్లయితే పల్చటి కాటన్ క్లాత్ తీసుకుంటే ఇంకా మంచిదండి. నా దగ్గర ఇదే ఉందండి, అందుకని ఇలానే చేసుకున్నాను. పొడుగా కట్ చేసుకున్న తర్వాత అందులో ఒక్కొక్క స్పూను అక్కడక్కడ ఒక్కొక్క స్పూన్ వేసుకున్నా పర్లేదండి. హాఫ్ టీ స్పూన్ వేసుకున్నా పర్లేదండి. అలా వేసుకొని ఎడ్జ్ కొద్దిగా వదిలేయాలండి, ఎందుకంటే ముడి వేసుకోవడానికి ఈజీగా ఉంటుంది. అందుకనేసి వీడియోలో చూపిస్తున్నట్టుగా అలా ముడి వేసేసుకోవాలండి. అలా కొంచెం దగ్గరగా వేసుకోండి, ఎందుకంటే దూరం దూరం వేసుకుంటే అవనేది స్మెల్ అనేది ఓన్లీ మెడకి ముందు వైపే రావాలి కాబట్టి దగ్గరగా వేసుకుంటే బాగుంటుందండి. నేను అలా వేసుకుందామని ట్రై చేశాను కానీ కొంచెం దూరం వేసేసాను, అందుకే తర్వాత గ్యాప్ నేను కవర్ చేసుకున్నానండి. మీరు కూడా దగ్గరగా వేసుకోండి. వేసుకున్న తర్వాత అది ఎవరైతే వేసుకుంటారో వాళ్ళ మెడ యొక్క లెంత్ చూసుకొని కూడా సెట్ చేసుకోండి. ఇది పిల్లలకి ఒకటే కాదండి, పెద్దవాళ్ళకు కూడా యూస్ చేసుకోవచ్చు. వాళ్ళకు కూడా మంచి రిలీఫ్గా ఉంటుందండి అలా వేసుకోవడం వల్ల. ఎందుకంటే అందులో వాము మళ్ళీ పసుపు 2 మిక్స్ చేసి కలిపాం కాబట్టి మంచి స్మెల్ వస్తూ ఉంటుందండి. అది కాక ఇది యూస్ చేయడం వల్ల మనకు సిరప్స్ అంతా అవసరం ఉండదండి. ఎందుకంటే సిరప్స్ ఊకే వాడితే పిల్లలకు కానీ పెద్దవాళ్ళకి కానీ సైడ్ ఎఫెక్ట్స్ ఎక్కువగా వస్తాయి కాబట్టి లివర్ కిడ్నీస్ మీద ఎఫెక్ట్ అవుతుంది కదండి. ఇలా మన కిచెన్లో దొరికే చిన్న చిన్న చిట్కాలను మనం పాటించామనుకోండి మనకు చాలా మంచిగా ఉంటుందండి. ఏవైనా వాయిస్ డిస్టర్బెన్స్ వస్తే కొద్దిగా క్షమించండి, ఎందుకంటే దసరా హాలిడేస్ ఇచ్చారు కదా, పిల్లలు ఇంట్లోనే ఉంటారు కాబట్టి సారీ అండి.